އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބައިވެރިން، އަޅުން އުއްމީދު ކުރަން ހުރިހާ ދަރިވަރުން ވެސް، ޓީޗަރުން ވެސް މިހާރު ހޯލަށް ވެދެވަޑައިގެންފާނެ ކަމަށް. އަދި ބައެއް ރަށްރަށުން އަޅުގަނޑަށް ދެންމެގަ މިވީ ވަގުތުކޮޅުގެ ތެރޭގަ ގުޅާލާ ބުނޭ ބެލެނިވެރިން ވެސް އެބަ ތިއްބޭ އަޑުއަހަން. އިނގޭތަ؟ އަދި ބެލެނިވެރިޔަކު ސުވާލެއް ވެސް ކޮށްފިޔޯ. އެހެންވީމަ އެ ސުވާލާގެން އަޅުގަނޑު ކުރިއަށް ދާނަން ފުރަތަމަ ފަށާނީ ވެސް. ބެލެނިވެރިޔާ މި ކުރާ ސުވާލަކީ، ބައެއް ކަހަލަ އަދަބީ ބަސްތައް އެބަ ހުއްޓޭ، ވަރަށް އިހުގެ، ވަރަށް ރީތި ދިވެހި ވެއްޓާ ގުޅުންހުރި އަދަބީ ބަސްތައް. އެކަން މިއަދުގެ ކުދިންނަކަށް އެ ނޭނގެޔޭ. އެހެންވީމަ އެ ބޭނުން ކުރުމަކީ ފަސާހަތާ ބަލާޣަތްތެރިކަމުން އެ އެއްކިބާވާނެ ކަމެއް ހެއްޔޭ؟ ނޫން. ދަންނަވަންތޯ ވާހަކައެއް؟ ދިވެހި ވެއްޓާ ގުޅިގެން އުފަންވެފަ ހުރި ދިވެހި ވެށީގެ ރީތި އަދަބީ ބަސްތައް، މިސާލު ބަސްތައް، މަޖާޒް ބަސްތައް، ވާހަކަ ދެއްކުންތެރިކަމުގެ ތެރޭގަ ގެނައުމަކީ ވާހަކަ ވަރަށް ރީތިވާ ކަމެއް. އެކަމަކު، ވާހަކަ ދައްކަމުން ދައްކަމުން އައިސް ހަމަ މެދުތެރެއިން އޭނަ ތިމާވެއްޓާ ބެހޭ ވާހަކައެއް ދައްކާފަ، ނޫނީ ފަތުރުވެރިކަމާ ބެހޭ ވާހަކައެއް ދައްކާފަ، ނުގުޅޭ ހާލަތެއްގަ އެއްތުނޑި ވޮޑެންޏާ އަނެއްތުނޑި ގިރާނޭ ބުނީމަ ދޭހައެއް ނުވާނެ. އެކަމް އޭނަ އެ ދައްކަނީ ރަށް ހެދި ބޮޑުވެފަ ހުންނަ ގޮތާ، ދިވެހިރާއްޖޭގެ އޮއެވަރާ ގުޅި ލާމެހިފަ ހުންނަ ގޮތުގެ ވާހަކަ. އެ ވާހަކަތައް ރީތިކޮށް ކިޔާދެމުން އައިސް، މިއަދު ރަށްރަށުގަ މި ހަދާ ބަނދަރުތަކުގެ ވާހަކަ، މި ބަނދަރުތަކުގެ ސަބަބުން ރަށްތައް ގިރަމުންދާ ވާހަކަ. ކީއްވެގެންތޯ މިހެން މި ވަނީ؟ މިހެން މިވާ މައިގަނޑު ސަބަބަކީ ރަށް ވަށައިގެން އެނބުރޭ ގޮތަށް މިއޮންނަ ދޮންފަސްގަނޑު ރަށް ވަށައިގެން އެނބުރުން ހުއްޓުވޭ ގޮތަށް ބަނދަރު ހެދީމާ ވަކި ހިސާބަކަށް ފަސްތައް ޖަމާވަނީ. އޭގެ ސަބަބުން ރަށް ގިރަނީ. އެކަމް ކުރީގަ އަޅުގަނޑުމެންގެ ރަށްތައް ހުރީ އެހެންނެއް ނޫން. ކުރީގަ އަޅުގަނޑުމެންގެ ރަށްތައް ހުރީ މި ބަނދަރުތަކަކާ އެކުގައެއް ނޫން. ނަތީޖާއަކީ ވަށައިގެން ވެލިގަނޑަށް އޮތީ އޭގެ އޮޔާ އެކުގަ ދަތުރު ކުރެވޭ ގޮތަށް. އެހެންވެ ދިވެހިން ބުނެ އުޅޭނު މިސާލު ބަހެއް، ނުވަތަ މުސްކުޅި ބަހެއް، ނޫނީ އިހުގެ ބަހެއް އޭގަ ބުނޭނު. ދެން އެއްކަލަ ބަސް ގެންނާނީ އެއްތުނޑި ވޮޑެންޏާ އަނެއްތުނޑި ގިރާނޭ. މާނަޔަކީ މިތަނަށް ފަސް އިތުރުވާ ކަމުގަ ވަންޏާ މިކޮޅުގަ ހުރި ފަސް އެޔޭ އެ އެނބުރޭ ވާހަކަ އެއާ ގުޅުވައިގެން އެގޮތަށް ގެނައިމަ މީހާޔަށް ދޭހަވާން. އޭނަޔަކީ ވެށީގެ މުއްސަނދި، ޚިޔާލާ ފިކުރު ހުރި، ބަހުގެ މުއްސަނދިކަން ހުރި، އަދި އެ ބޭނުންކުރި ބަސް، އެ ލަފުޒް، އެ އަދަބީ ބަސް ރަނގަޅު ހާލަތުގަ އަނެއް މީހާ ވިސްނާދޭން އެނގޭ މީހަކަށް ވާންޖެހޭނެ. އޭރުން ރަނގަޅު. ހަމަ ހުރެފަ އޭނަޔަކީ އިނގިރޭސި ވަރަށް މޮޅަށް ދަންނަ މީހަކަށް ވީމަ، އޭނަޔަކީ އަރަބި ވަރަށް މޮޅަށް ދަންނަ މީހަކަށް ވީމަ، އަރަބިންގެ މުހާވަރާއެއް ނަގާފަ ދިވެއްސަށް ތަރުޖަމާކޮށްފަ ބޭނުންކުރީމަ، އޭގެ އަސަރެއް ނުހުންނާނެ. ދިވެހި ވެށީގެ އެއްޗެހި، ދިވެހިން ދަންނަ އެއްޗެހި، އެއާ ގުޅުވާފަ މިއަދު އަދަބީ ބަސްތައް ލިޔުންތެރިކަމުގެ ތެރޭގަ ބޭނުން ކުރީމަ، އެ އަންނަ އަސަރު އެއީ ފަސާހަތާ ބަލާޣަތުގެ މިސާލެއް. އެހެންވީމަ، އެއްގޮތަކަށްވެސް އެ ލަފުޒްތައް އުވިދިޔަ ދީގެން ނުވާނެ، އެ ލަފުޒްތައް ދިރުވަން އެބަޖެހޭ، އެއާ ގުޅިގެން ބޭނުންކުރެވޭނެ ހާލަތްތައް މިއަދުގެ ކުދިންނަށް ކިޔާދޭން އެބަޖެހޭ، ވާހަކަ ދެއްކުންތެރިންނަށް ތައްޔާރު ކޮށްދޭ ޓީޗަރުންނަށް އަޅުގަނޑު ދަންނަވަން އޮތީ، އެކުދިންނަށް އެކަހަލަ އަދަބީ ބަސްތައް މައުޟޫޢުތަކާ ގުޅުވައިގެން ކިޔަން ދަސްކޮށްދޭށޭ، ބުނެދޭށޭ، މަޖާޒީ ލަފުޒްތަކާ، މިސާލު ބަސްތަކާ މީގެ ތެރެއަށް ވައްދާދޭށޭ. އެހެންވީމަ މީ އަޅުގަނޑު އެ ބެލެނިވެރިޔާއަށް ދޭން އޮތް ނަސޭހަތް. އެ ލަފުޒްތައް އުވިދިޔަ ދީގެން ނުވާނެ. އެ ދިރުވަން އެބަޖެހޭ. އެ ދިރުވާއިރުގަ މީހާ ރަނގަޅު ހާލަތުގަ، ރަނގަޅު ދަނޑިވަޅުގަ، ރަނގަޅު ބަސްކޮށާރާއެކުގަ އަޑުއަހަން ތިބޭ މީހުންނަށް ވިސްނޭ ގޮތަށް އެ ބުނެދެވިއްޖިއްޔާ، އެއީ ފަސާހަތާ ބަލާޣަތުގެ ތެރެއަށް ވަންނާނެ ކަމެއް. އާދެ، ދެން އުޅެބަލަ، މިދެއްކި ބައެއް އަދަބީ ބަސްތަކުގެ ވާހަކަ ދައްކާލަމާ، އަދި އެބައޮތޭ ކުޑަކުޑަ ވަގުތުކޮޅެއް. އެހެންވީމަ، މި ޝުކުރިއްޔާއަށް ފަހުގަ ދެން އޮތް ސްލައިޑަށް ދަމާ ހިނގާބަލަ. އާދެ، އަދަބީ އުންސުރަކީ ކޮބާހޭ؟ މީ އަނެއްކާ ފާޑެއްގެ ވާހަކައެއް ދައްކަން މިއުޅެނީ. އުންސުރުގެ ވާހަކަ. މިއޮތީ އެއްކަލަ ކަހަލަ ލަފްޒެއް އައިއްސަ. ބުނާނެ އެއްކަލަ އަޝްރަފް ވެސް އަރަބި ލަފްޒެއް ބޭނުން ކުރިޔޭ، އުރުދޫ ލަފްޒެއް ބޭނުން ކުރިޔޭ، ތިމަންނަމެންނަކަށް އަޝްރަފްގެ ވާހަކަޔަކުން ފަސާހަތާ ބަލާޣަތެއް ނުފެނުނޭ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ މި ދަނީ ދިވެހި ބަސްފޮތުގަ އުންސުރު މާނަކޮށްފައި އެއްޗަށް. ދިވެހި ބަސްފޮތުގަ އޮންނަނީ އެއްޗެއް އޭގެ ޒާތުގަ ފުރިހަމަ ވުމަށްޓަކާ އޭގަ ހިމެނޭން ޖެހޭ އަސާސީ ބައިތައް. މިސާލަކަށް ޚަބަރެއްގަ ނަމަ ފަސް ކާފް. އެމަ އަދަބީ އުންސުރެއް ވެއްޖިއްޔާ އަދަބިއްޔާތުގެ ސިފަތައް އޭގެ ތެރެއަށް ވަނުން. އަދަބީ އެއްޗަކަށް ހަޤީޤަތުގަ ނުވެޔޭ އަދަބީ ބަސްތަކާ، މިސާލު ބަސްތަކާ، އެއްފަދަ ކުރުންތަކާ މި އެއްޗިހިތައް ނާންނަ ކަމުގަ ވަނީ ނަމަ، އަދަބީ އެއްޗަކަށް އޭތި ވަނީ މިކަހަލަ ލަފުޒުތައް އައިމަ. އެހެންމަ ބެލެނިވެރިޔާއަށްވެސް ޓީޗަރުންނަށްވެސް އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކައަކީ، ދަރިވަރުންނަށް ކިޔާދޭށޭ އަދަބީ ބަސްތައް، ދަރިވަރުންނަށް ބުނެދޭށޭ. އެހެންމަ އަދަބީ އުންސުރަކީ، އަދަބީ އުފެއްދުންތަކުގަ އޭގެ މަންޒަރުތަކާ، ވާހަކައެއްގަ ވެއްޖިޔާ އޭގެ މަންޒަރުތައް، ޑްރާމާއެއްގަ ވެއްޖިޔާ ދެމީހެއްގެ ދެމެދުގަ ދެކެވޭ ޑައިލޮގްތަކުން އަނެކާޔަށް ވިސްނޭ ގޮތަށް ލަފުޒުތައް ބޭނުން ކުރުމާ، ހިނގާ ކަންތައްތަކާ، ވެއްޓާ، ޒަމާނާ، ކިޔާ މީހާގެ ލޮލަށް ތަސްވީރުކޮށްދިނުމަށްޓަކާ، އެއްޗެއް ލިޔެފަ އޮވެއްޖިޔާ އޭނަ ފޮތް ކިޔަމުންދާއިރު އޭނަޔަށް ފޮތުގެ ތެރެއިން އެ މަންޒަރުތައް ފެންނަން ވާނެ. އެއީ އަދަބީ އުންސުރުތައް ބޭނުން ކުރީމަ ވާ ގޮތް. ފިލްމު ބެލީމޭ އެކަންޏެއް ނޫނޭ މަންޒަރު ފެންނާނީ. މޮޅު ވާހަކަ ލިޔުންތެރިންގެ ވާހަކަ ކިޔާ އިރުގަ ލޮލަށް ފެންނާނެ. އެހެންވެގެން ހުސެން ޞަލާޙުއްދީނު ލިޔުއްވި ސިޔަރަތު އަޑުއަހާއިރުގަ ކީއްވެގެން މުސްކުޅިން ހޮޅުއަށީގަ އަދިވެސް އެ ތިބެނީ؟ އަޅުގަނޑުމެން ޒުވާން ކުދިން ވެސް އެބައުޅޭ އަޑުއަހާ ކުދިން. އެއީ އެ މަންޒަރުތައް ފެންނަނީ ކައުއިތު ރަސޫލާ ކުރި ގޯނާތައް އަޅުގަނޑުމެންނަށް ލޮލުގެ މައްޗަށް ދައްކާދިނީ. އެހެންވެ އަޅުގަނޑުމެން އެ އަޑުއަހަން ބޭނުންވަނީ ކައުއިތު ރަސޫލާގެ ކެތްތެރިކަން، ކައުއިތު ރަސޫލާގެ ބަސްމޮށުންތެރިކަން، ކައުއިތު ރަސޫލާގެ ހާދިސާތައް ސިފަކުރެއްވި ގޮތް. މި ފަރުބަދަތަކުގެ ތެރޭގަ، ހޮހޮޅަތަކުގެ ތެރޭގަ އަބޫބަކުރުގެފާނާ އެއްކޮށް އެ ވެދެވަޑައިގެންނެވި މި ހުރިހާ މަންޒަރުތަކެއް ލޮލަށް ދައްކާދޭނު. އެއީ ފަސާހަތާ ބަލާޣަތު އޭގެ ތެރޭގަ އަންނާތީ. އެކަމް އެ ފަސާހަތާ ބަލާޣަތު މި އަންނަނީ އަދަބީ އުންސުރުތައް އައިސްގެން، އަދަބީ އެއްޗެއްގެ ކުލަ. ތާރީޚީ މޮޅު އިލްމީ ފޮތެއް އެއީ. އެކަމަކު އޭގެ ތެރޭގަ އަދަބީ ކުލަ ހުރީމަ އަހަރުމެންގެ ހިތާ ކުޅެނީ. އަހަރުމެންނަށް ލޮލަށް އޭތި ފެންނަނީ. އެވާހަކަ މިތަނުގަ މިބުނަނީ. ތަސްވީރު ކޮށްދިނުމަށް ލިޔުންތެރިޔާ ބޭނުންކުރާ ބަސްމަގު. މިގޮތަށް ބޭނުންކުރެވޭ ލަފުޒުތައް ރަނގަޅު ފަސާހަތެއް، ރަނގަޅު ބަލާޣަތަކަށް މި ވަނީ. ފަސާހަތު ރަނގަޅު ގޮތުގަ ބޭނުން ކުރެވުނީ މި ފޯރަނީ. އެކަން މި ކުރަނީ މިހިރަ މިހިރަ ލަފުޒުތައް ބޭނުންކޮށްގެން، މިހިރަ މިހިރަ އެއްޗެހި ބޭނުން، މަންޒަރު ސިފަވާ ކަހަލަ ލަފުޒުތައް، އެއްފަދަ ކުރުންތައް، މިސާލު ބަސްތައް. ދެން ނުވަތަ ތަސްވީރީ ލަފުޒުތަކާ އިބާރާތްތައް. ތަސްވީރީ ލަފްޒަކީ ކޮބާކަމާ، އަދަބީ އުންސުރުތަކުގެ ތެރޭގަ މަޖާޒު އެބަ ހިމެނޭ، އިސްތިޢާރާ އެބަ ހިމެނޭ، ތަޖްސީދު އެބަ ހިމެނޭ، މުބާލަޣާ އެބަ ހިމެނޭ، މިސާލު ފަދަ ބައިވަރު އެތަން އެއްޗިއްސެއް އެބަހުރި. މިހިރީ ހައްތާވެސް އަރަބި ލަފުޒުތަކެއް ކަން. މިއިން ކޮންމެ އެއްޗަކީ މިއަދު ދިވެހި ގްރޭޑް 11 12ގެ އަދަބިއްޔާތުގެ ޓެކްސްޓް ފޮތަށް ވަދެފަ ހުރި ލަފުޒުތައް. އަޅުގަނޑު އެ ފޮތުގެ ތެރެއިން ނަގާފަ ހުރި ބައިތައް މީގަ ހިމަނާފަ މިހިރީ. މި ފޮތް އެކުލަވާލުމުގަ އަލްފާޟިލް އާދަމް ނަޞީރު އިބްރާހިމާ އަޅުގަނޑާ އަދި އަޅުގަނޑާ އެކުގަ މަސައްކަތްކުރި ވަރަށް ވަރުގަދަ ޓީމެއް އޮތް. އެ ޓީމުގެ ތެރެއިން އަޅުގަނޑުމެން ބޭނުންކޮށްފަ ހުރި ބައެއް ލަފުޒުތައް މިހިރީ. މީގެ ތެރެއިން ބައެއް އެއްޗިއްސަކީ މިއަދު ބަސްފޮތަށް ވެސް ވަންނަމުންދާ އެއްޗެހި، އަދި ވަންނާނެ ކަމަށް ގަބޫލުވެސް ކުރެވޭ އެއްޗެހި. އަދި ބައެއް އެއްޗިއްސަކީ އިހުގަވެސް ބޭނުން ކުރަމުންދާ އެއްޗެހި. މި ލަފްޒަށްވުރެ އަޅުގަނޑުމެން މީގެ މިސާލުތަކާ އެއްކޮށް ދިޔާމަ ކޮންމެސް ވަރަކަށް. އެމަ އަދަބީ އުންސުރަކީ ކޮބާ؟ އަދަބީ އުންސުރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ޅެންތައް ބަލާލަބަލަ. އަދަބީ އުންސުރު އަޅުގަނޑުމެންނަށް ފެންނާނެ މޮޅު ތަޤްރީރުތަކުން. އިބްރާހިމް ޝިހާބްގެ ތަޤްރީރެއް އަޑުއައްސަވާލައްވަބަލަ. ތިބޭފުޅުންނަށް އަދަބީ ސިފަތައް ފެންނާނެ، ސަމާސާ އޭގެ ތެރެއިން ފެންނާނެ، ލަފުޒު ތަކުރާރު ކުރުން ފެންނާނެ، ސިފަކުރުންތައް އޭގެ ތެރެއިން ފެންނާނެ، ތަސްވީރީ ބަސްމަގު އޭގެ ތެރެއިން ފެންނާނެ. އެހެންމަ އެއީ އަދަބީ އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެ ފާހަގަވާ ގޮތް. އަމީން ދީދީގެ ފޮތްތައް ހުޅުވާލަބަލަ. ކޯޗެއްތޯ ފެންނަނީ؟ އަމީން ދީދީގެ ސައްޔާހެއްގެ ޔައުމިއްޔާގެ ގަނޑެއް ކިޔާލީމަ، ޔޫރަޕްގެ ޤައުމުތަކުގެ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް އެ ޒަމާނުގަ ފެންނަން ހުރި ގޮތަށް ގެނެސްދީފަ އެހެރީ. ޖަރމަން ވިލާތާ، ފަރަންސޭސި ވިލާތާ، އިޓާލީ ވިލާތާ، މިތަންތަނުގެ މަންޒަރުތަކާ، މަގުތަކާ، ބަގީޗާތަކާ، ވެނިސްގެ ކޯރުތަކާ، އެ ކޯރުތަކުގެ ތެރޭގަ އެ ޖަހާ ޖަލިޔާއެއް ނުވަތަ އެ ގެންގުޅޭ އެ ބޮޑު ފާޑެއްގެ ދޯނިގަނޑެއް ކަހަލަ އެއްޗަކަށް އެލާގެ އެ މަންޒަރުތަކުގެ ވާހަކަތައް އެއޮތީ އޭގަ ވަރަށް ރީތިކޮށް ލިޔެފަ. އެއީ އަދަބީ އެއްޗެއް، ސައްޔާހެއްގެ ޔައުމިއްޔާ ގަނޑެއް. އަމީން ދީދީގެ ވާހަކަ ފޮތެއް ބަލާލަބަލަ، ޖަމީލް ދީދީގެ ވާހަކަ ފޮތެއް ކިޔާލަބަލަ. މީގެ ތެރެއިން ފެންނަން އެބަހުރި. އިބްރާހިމް ހުސެން މަނިކުގެ ވާހަކަ ފޮތެއް ކިޔާބަލަ. މީގެ ތެރޭގަ އެބަހުރި އަދަބީ އުންސުރުތައް ހަމަ އެތައް ބައިވަރެއް އަދަބީ ސިފަ އޭގެ ތެރެއަށް ގެނެއްސަ. އެހެންވީމަ، އަދަބީ އުންސުރުތަކުގެ ތެރޭގަ މިދެންނެވި އެތައް ބާވަތްތަކެއް އެބަހުރި. ދެން މީތި މިއަށްވުރެ ތިލަކޮށްލަންޏާ، މިއަދު ތިޔަކުދިން ކިޔަވަނީ މައިގަނޑު ގޮތެއްގަ އިނގިރޭސި. މިއަށް އެއްބަޔަކު ލިޓްރަރީ ޑިވައިސަސް އެބަ ކިޔާ، އަނެއްބަޔަކު ލިޓްރަރީ އެލެމެންޓްސް އެބަ ކިޔާ. ދިވެހިން މިއަށް ބައެއް މީހުން އަދަބީ އުކުޅުތަކޭ ވެސް އެބަ ކިޔާ. އަޅުން މިއަށް ބޭނުންކޮށްފަ މިއޮތީ އަދަބީ އުންސުރުތައް. މިއިން ކޮންމެ ލަފްޒެއް ތިޔަކުދިން މުބާރާތުގަ ބޭނުން ކުރިޔަސް، ފަނޑިޔާރުންނަށް އެކަން އެނގިވަޑައިގަންނަވާނެ. ދެން އޮތް ތަސްވީރީ ބަސްމަގަކީ ކޮބާހޭ؟ ތަސްވީރީ ބަސްމަގަކީ، ތަސްވީރީ ބަސްމަގު ތަސްވީރު ކޮށްދޭ ކަހަލަ ލަފުޒުތަކެއް، މަންޒަރު ސިފަކޮށްދޭ ކަހަލަ ލަފުޒުތަކެއް. ތަސްވީރީ ބަސްމަގަކީ ވާހަކައިގެ މަންޒަރުތަކާ، ހިނގާ ކަންތައްތަކާ، ވާހަކައިގެ ވެއްޓާ، ވާހަކައިގެ ޒަމާނާ، ކިޔާ މީހާގެ ލޮލަށް ތަސްވީރު ކޮށްދިނުމަށް ލިޔުންތެރިޔާ ބޭނުންކުރާ ބަސްމަގު. ނުވަތަ ތަސްވީރީ ލަފުޒުތަކާ އިބާރާތްތައް. މީ އަދަބީ އުންސުރުތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއް. ތަސްވީރީ ބަސްމަގުގެ ގޮތުގަ އެތައް ބާވަތެއް ހުރޭ. މިބައިގަ ހިމަނާލާނީ އޭގެ ތެރެއިން ބައެއް ބާވަތްތައް. އޯކޭ. މި ސްލައިޑް ބަދަލުކޮށްލަމާ ހިނގާބަ. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގެނެވޭ އެކައްޗަކީ ތަސްވީރީ ބަސްމަގު. އެންމެ ފަސޭހަ މިރޭ އަޅުގަނޑު ތިޔަ ބައިވެރިންނާ ހިއްސާ ކުރަނީ މީގަ މި ސްލައިޑުގަ މި އެންމެ ފަހަތުން މިއޮތް އިބާރާތް. އިންސާނާގެ ހިއްސުތަކާ ގުޅުވައިގެން ގެނެވޭ ކޮންމެ ތަސްވީރު ކުރުމެއް ނުވަތަ ސިފަ ކުރުމެއް މިބައިގަ ހިމެނޭނެ. އިންސާނާގެ ފަސް ހިއްސަކީ ކޮބާ؟ ހަ ހިއްސު. އޯކޭ، މައްސަލައެއް ނެތް، ހައެއް. ހަ ހިއްސު ކިޔާދީބަ. މި ކޯއްޗެއް؟ އަޑުއެހުމުގެ ހިއްސު. މި ކޯއްޗެއް؟ ވަސްދުވުމުގެ ހިއްސު. މި ކޯއްޗެއް؟ ރަހަބެލުމުގެ ހިއްސު. މި ކޯއްޗެއް؟ ބީހުމުގެ ހިއްސު. އެހެންވީމަ މިހިރީ ހައްތަހާ ވެސް ހިއްސު. މިއިން ކޮންމެ ހިއްސަކާ ގުޅުވައިގެން އިބާރާތެއް ގެނައިމަ، ވާހަކަ ކިޔާ މީހާ، ވާހަކަ ދައްކަން ހުންނަ މީހާ އެކަހަލަ މިސާލެއް ގެނައިމަ، އެކަހަލަ ސިފަކުރުމެއް ގެނައިމަ، މިބުނި އިހުސާސަކާ ގުޅުވައިގެން ގެނައިމަ، އެމީހާގެ އިހުސާސާ އެ ކުޅެނީ. އެމީހާގެ އިހުސާސާ އެ ކުޅެނީ. އެއީ އެއްކަލަ މުނާސަބު ލަފުޒު ގެނެއްސަ ބަލާޣަތްތެރިކަމާއެކުގަ އޭނަޔާ ހިސާބަށް އެ ފޯރުކޮށްދެނީ. މުނާސަބު ލަފުޒު އިޚްތިޔާރުކޮށްފަ އަހަރެން ބުނަން ބޭނުންވި މާނާގަ އޭނަޔަށް އޭތި ދައްކާދެނީ. އަހަރެން އޭނަޔަށް ދައްކާދޭން ބޭނުންވި މަންޒަރު އޭނަޔަށް އެ ދައްކާދެނީ. އެމަ އެއީ އަސްލުގަ އަދަބީ އެއްޗިހި އަދަބީ އެއްޗަކަށް ވުމުގެ އެންމެ މުހިއްމު އެއް އަސާސް. އިންސާނާގެ ހިއްސުތަކުގެ މިސާލަށް ދަމާ ހިނގާބަލަ. ސްލައިޑް ބަދަލުކޮށްލަބަ. މިސާލަކަށް އާ އޮތް މިހާރު ދޯ. މިސާލަކަށް ވިދާލި ވިދުވަރާއެކު އަހަރެންގެ ލޯ ދިޔައީ މެރިގެންނޭ. މީ ކޮން ހިއްސެއް؟ ވިދާލި ވިދުވަރާ އެކު އަހަރެންގެ ލޯ ދިޔައީ މެރިގެންނޭ. އެއީ ފެނުމުގެ ހިއްސު. އެމަ ވާހަކަ ކިޔަމުންދާ މީހާގެ ލޯ މަރަށް ނުވަތަ މަރުވާ މަޖުބޫރު ކުރާ ގޮތަށް ވިދާލި ވިދުވަރު އޭނަޔަށް ސިފަވާނެ، އޭނަޔަށް ފެންނާނެ. އޭގެ އަލިޔާސް ލޮލަށް އެޅުނީމަ ލޯ މެރޭ ވާހަކަ ބުނީމަ އޭނަޔަށްވެސް އެ ބަދަލު އަންނާނެ. އެހެންމަ މީ ފެނުމުގެ ހިއްސާ ގުޅުވާފައި އިބާރާތެއް. ހަމަ މި ވާހަކަ ދެއްކުމުގެސް ތިޔަ ކުދިންނަށް ބޭނުން ކުރެވޭނެ. ވާހަކަ ދެއްކުމުގެސް ބޭނުން ކުރެވޭނެ. މަގުމަތީގެ އަދަބުތައް ދޫކޮށްލާ، މަގުތަކުގަ ހިތުހުރި ގޮތަކަށް މީހުން އުޅެމުންދާ ދިޔުމަކީ ނުރައްކާތެރި ހާދިސާއެއް ހިނގާފާނެ ކަމެއް. ވަރަށް ފަހުން އަޅުގަނޑަށް ފެނުނު ބްރިޖުމަތީގަ އެކްސިޑެންޓެއް ވެފަ އޮތްއިރު، ބޮޑު މީހަކު އޭނަގެ ގައިން ފައިބާފަ ހުރި ލޭތައް ކޯރު ދެމެމުން ދިޔަ. މީ ފެނުމުގެ ހިއްސެއް. މި މަންޒަރު އޭނަޔަށް ސިފަކޮށްދިނުމަށްޓަކާ ލޭގެ ކޯރުތައް ދެމޭ ވާހަކަ އަޅުގަނޑު މި ބުނަނީ. އެމަ މިގޮތަށް ބުނީމާ އަޑުއަހާ މީހާ ވަރަށް ފަސޭހައިން މީނަޔާ ގުޅުން ބަދަހިވާނެ، ހިފެހެއްޓިފަ ހުންނާނެ. އެމަ އަޅުގަނޑުމެންގެ ވާހަކަ ދެއްކުންތެރިން ތައްޔާރު ކުރާ އިރުގަ ޓީޗަރުން ސަމާލުކަން ދޭތި ހުސް މައުލޫމާތު ދީ އެކުއްޖާގެ ސިކުނޑިއަށް ނުތަކާ ވަރަށް އެއްކަލަ ގޯންޏަކަށް މި ކުރީގަ ހިކިމަސް އަޅާފަ މިހެން ތަޅާހެން އެކުދިންނަށް އެހެން ނަހަދާތި. ރީތި މައުލޫމާތުކޮޅެއް ދީފަ، އެ މައުލޫމާތުކޮޅު ރަނގަޅަށް ރީތިކޮށް އަޑުއަހަން ތިބޭ މީހާގެ ސިކުނޑިއަށް ވަންނަވަރު ކޮށްދީ، ސިފަކޮށްދީ، އޮޅުންފިލުވާދީ، ލޮލަށް ދައްކާދީ. ދެން އޮތް މިސާލު، ޖެހި ގުގުރީގެ އަޑާއެކު އަހަރެންގެ ކަންފަތް ދިޔައީ ބައްވެގެންނޭ. މީ އަޑުއެހުމުގެ އިހުސާސް. އެހެންވީމަ އެއްކަލަ އެކްސިޑެންޓުގެ ވާހަކައެއް ދަމާ ހިނގާބަލަ. ދެ ސައިކަލު ޖެހުނުއިރު ހީވީ ބޮޑު ގުގުރިއެއް ޖެހިގެން. މީތޯ މިއަދު އަޅުގަނޑުމެން މަގުމަތީގަ އުޅެންވީ ގޮތަކީ؟ މަޑުމައިތިރިކަމާއެކުގަ ސައިކަލް ދުއްވާފަ ދިޔަ ކުއްޖާގެ ސައިކަލް ވެސް އެ ފުރޮޅާލާ ހިސާބަށް އަޑުފައްގަނޑު ގަދަވެގެން ދިޔަ. މި ކުޅެނީ އޭނަޔާ އޭނަގެ ކަންފަތާ. އޭނަޔަށް އަޑު އިއްވާދިނީ، އޭނަޔަށް މަންޒަރު ދައްކާދިނީ. ދެން މި ބުނަނީ އަހަރެން ކައިރިން ހިނގާފަ ދިޔަ ކުއްޖާގެ ގައިން ދުވީ ގޮމަކަސްތޫރި ވަހެއް ވަސް. އެއްކަލަ ބްރިޖްމަތިން އޭނަ ދުއްވާފަ ދިޔައިރުގަ ދުވަހަކީ ވަރަށް އަމާން ދުވަހެއް، ރީތި ދުވަހެއް. އިރުވައި ޖެހެމުން ދިޔަ ވައިގެ ނަލަ ރޯޅިއާ އެކުގަ އެތަނަށް ބިންދަމުންދިޔަ ރާޅުތަކުގެ ލޮނުގެ ވަސް އައިސް އަހަރެންގެ ނޭފަތުގަ ޖެހެމުންދިޔަ. ކުއްލިއަކަށް އަހަރެން ސިއްސައިގެން ދިޔައީ އިވުނު ބާރު އަޑުފައްގަނޑަކާއެކު. ޖެހި ގުގުރިއެއްހެން ދެ ސައިކަލު. މި އަންނަނީ ކޯއްޗެއް؟ މިއުޅެނީ އެކްސިޑެންޓުގެ ވާހަކަ ދައްކަން. މިއުޅެނީ މަގުމަތީގެ އަދަބުތަކުގެ ވާހަކަ ކިޔާދޭން. އެކަމް މީތި ސިފަކޮށްދިނީމަ އަޑުއަހާ މީހާ އޭނަ އިންނާނެ. އޭ އަޅެ މަދިޔަ ދުވަހުވެސް ތިވަސް ދުވިއޭ. މަށަށްވެސް ތިކަހަލަ އަޑެއް އިވުނޭ. ލާހިކެއް ނޫނޭ އަޑުއަހަން އިންނަ މީހާ ވާހަކަ ދައްކާ މީހާގެ ސަމާލުކަމުން ގެއްލިގެން ދާކަށެއް. މި ހުނަރު ކުދިންނަށް ދަސްކޮށްދީބަލަ. އެޔަށް މި ކިޔަނީ ވާހަކަ ދެއްކުންތެރިކަމޭ. ތިމާ ބުނަން ބޭނުންވާ ވާހަކަ ޕޮއިންޓް ނުކްތާ މަޑުމައިތިރިކަމާ ރީތިކަމާ އެކުގަ އެމީހާގެ އަޑުއަހަން ތިބޭ މީހުންގެ އިހްސާސްތަކާ ކުޅެ. ޔަގީނޭ ފަސް ފަނޑިޔާރުންނަކީ ބްރިޖުމަތިން ދަތުރުކޮށްފަ ތިބޭނެ މީހުން. އަދި މިއަދު މި ރާއްޖޭގެ މި ބްރިޖުމަތިން ދަތުރު ނުކުރާ މީހަކު ވަރަށް މަދުވާނެ ކަންނޭނގެ. މި ލޮނުގެ ތެއްކަން ގައިގަ ނުޖެހޭ މީހަކުވެސް ވަރަށް މަދުވާނެ ކަންނޭނގެ. އަދި މިކަހަލަ އެކްސިޑެންޓެއްގެ ވާހަކަ މަހަކު އެއްފަހަރު، ދެފަހަރު، ތިންފަހަރު ކީއްކުރަން؟ އެއަށްވުރެން ގިނަ ނޫސްތަކުގަ އަންނަނީ މަންޒަރުތައް އެހެރީ ފެންނަ. މިކަހަލަ މިސާލެއް ޖަހާބަލަ ވާގޮތް ބަލާލަން. އެކަމް ތިމާގެ މައުޟޫޢާ ގުޅުވާފަ އޭތި ގެންނަން އެނގެން ޖެހޭނެ. އެހެން ވެގެން އަޅުން މިސާލަކަށް އެ ހުރިހާ ވާހަކައެއް ދައްކާ މިއީ އަޅުންމެން މިއަދު ސަމާލުކަން ދޭން ވެއްޖެ ކަމެއް. ތިމާޔަށް ސައިކަލެއް ލިބުނީމަ ހިތުހުރިހާ ބާރުމިނެއްގަ ދުއްވައިގެން ޤައުމަށް ލިބިދާނެ ގެއްލުމަކަށްޓަކާ އަޅުންމެން ވިސްނަން ވެއްޖެ. ޒުވާން ކުދިން މަރުވެގެން ދިޔާމަ، ޒުވާން ކުދިން އެކުދިންގެ މި ޅަކަމުގެ ތެރޭގަ ގައުމު ދޫކޮށްފަ ދިޔާމަ، ގައުމަށް ޚިދްމަތްކޮށްދޭން މާދަމާ ތިބޭނީ ކޮން ބައެއްތޯ؟ ސަމާލުކަން ދޭން ޖެހިއްޖެ، ވިސްނަން ވެއްޖެ. މިގޮތަށް މިއެއްޗިހި ގެނައިމަ ވާހަކަ ވާހަކަޔަކަށް ވަނީ. ދެން އޮތީ އަހަރެން ކައިރިން ހިނގާފަ ދިޔަ ކުއްޖާ ގައިން ދުވި ގޮމަކަސްތޫރި. އަންހެނުން ކައްކާފަ ހުރި ރިހަތެލިން ސަމްސަލެއް ނަގާ ބޯލުމާއެކު ދެލޯ މެރި މޫނުމައްޗަށް އެތައް ރުލެއް އެއްފަހަރާ އެރިއޭ. ޔަގީނުންވެސް މިއުޅެނީ މީރުވެގެންނެއް ނޫން ދޯ؟ ތުއްތު ކުއްޖަކަށް ލުނބޯ ހިތްކޮޅެއް ދީބަލަ ވާގޮތެއް ބަލާލަ. ޔޫޓިއުބްގަ ޖަހާލަބަ ޗިލްޑްރަން އެއްކަލަ ފަނީ މީ ދަ ފަސްޓް ޓައިމް ލެމަން ޓޭސްޓް ކުރާ ވާހަކަ ނުވަތަ ލުނބޯ ހިތުން ރަހަ ބަލާ ވާހަކަ. ވަރަށް މަޖާ ވައްތަރު ހުންނާނެ ޖައްސާފަ. އެހެމަ އެ އިހުސާސް ވާހަކައިގެ ތެރެއަށް ގެނެވޭތޯ ބަލާބަލަ. ވާހަކައެއް ލިޔާ ކަމުގަ ވިޔަސް، މަޒުމޫނެއް ލިޔާ ކަމުގަ ވިޔަސް އޭތި ގެނެވޭނެ ދޯ، ގެންނަން ބޭނުންވާ ދަނޑިވަޅުގަ ރަނގަޅު ގޮތުގަ. އެހެންނޫނިއްޔަކާ ވާހަކަ ވާހަކަޔަކަށް ނުވެޔޭ. ވާހަކަ ދައްކާ ކޮންމެ މީހަކީ ވާހަކަ ދެއްކުންތެރިއެއް. އަޅުގަނޑު ދަމޭ ދުވަން ދެރެއިން އެއްރޭ މަހަކު އެއްފަހަރު ނަމަވެސް. އެކަމް އަޅުގަނޑު ވާނެތަ ދުވުންތެރިޔަކަށް؟ ނޫން. ހަމަ ސާއިދު ދޯ މޮޅު ދުވުންތެރިޔަކަށް ވަނީ. އަޅުގަނޑު ދަން ފުޓުބޯޅަ ކުޅެން ވެސް ބައެއް ދުވަސް ދޯ. އެކަމް ގިނަ ދުވަސްދުވަހު ބެންޗުގަ އިންނަން ޖެހެނީ. އަޅުގަނޑު ވާނެތަ ކުޅުންތެރިޔަކަށް؟ ނޫން. އަޅުގަނޑު ވާނީ ފުޓުބޯޅަ ކުޅެން ދާ މީހަކަށް. މިތަނަށް އަރާ ވާހަކަ ދައްކާ އެބަ ވަރަށް ގިނަ ކުދިން. އެކަމް ވާހަކަ ދެއްކުންތެރިޔަކަށް ނުވޭ. ޝަރަފްވެރި މެހުމާނުންގެ ގޮތުގަވެސް ވަރަށް ގިނަ ބޭބޭފުޅުން ޕޯޑިއަމްގަ އެބަ ވާހަކަ ދައްކަވާ. އެކަމް މޮޅު ވާހަކަ ދެއްކުންތެރިއެއް ފެންނަނީ މަދު ފަހަރެއްގަ. ޝަރަފްވެރި މެހުމާނު ވާހަކަ ދައްކަން އެރީމަ ދެން ތިބޭ އެންމެ ދެން އޭނަ ފައިބާނީ ކޮން އިރަކުންތަ؟ މިހާރު ފޫހިވެއްޖެ ދޯ. ކާރި ގިނަ ކުއްޖާގާ ކޮއްޓާ ބުނެ ނެތްތަ ސުޕާރީކޮޅެއް ދީބަ ސުޕާރީކޮޅެއް. މި މީހުން އަމިއްލަ މަސައްކަތް ފަށާނެ. އެ ކީއްވެގެން؟ ވާހަކަ ދެއްކުންތެރިޔަކަށް ނުވާތީވެ. އެއީ މިބުނާ ގޮތަށް މިހިރަ ހިއްސުތަކާ ނުކުޅެވޭތީވެ. އަޑުއަހާ މީހާގެ ހިއްސާ ނުކުޅެވޭހާ ހިނދެއްގަ އެއީ ވަކި ބައެއް، މީ ވަކި ބައެއް. އެމީހުން މުއްލިކޮޅަމްގަ އަހަރުމެން މާލޭގަ. ކަމަކު ނުދާނެ ދޯ. އަހަރުމެންނާ އެމީހުންނާ ކޮންމެސް ގޮތަކުން ގުޅެން އެބަޖެހޭ ދޯ. އޭނަ ކަލާސް ޗެނަލް ބަލަނީ، އަހަރެން ޒީޓީވީ ބަލަނީ. ދެމީހުން ފްރީކުއެންސީ ދިމައެއް ނުވޭނު. އެމަ ވާހަކަ ދައްކާ މީހާގެ މޮޅު އަދަބީ އުންސުރުތައް ބޭނުން ކުރުމަކީ، ތަސްވީރީ ބަސްމަގު ބޭނުންކޮށް، އަޑުއަހާ މީހާގެ ހިއްސުތަކާ ކުޅުމަށްޓަކާ މިހިރަ ހިއްސުތަކުން މިސާލުތައް ނަގާގެން ދެއްކުން. ފަތިހުގެ ފިނި ވާރޯޅި އައިސް ގާގާ ޖެހިލުމުން އަހަރެންނަށް ހީވީ މީހަކު ލޯބިން ފިރުމާލިހެންނޭ. އެ ލަފުޒު އަދާކުރާ ގޮތް، އެ ލަފުޒު ބުނާ ގޮތް. އަޑަކަށް ބަދަލެއް ނާދޭ. ހަމަ ކިޔާހެން ކިޔާ ނަގަނީ. އަހަރެން އޭނާ ގާގާ ފިރުމާލި. މި ކޯއްޗެއް؟ އަހަރެން ކުޑައިރު ޔާސިން ސޫރަތް ވެސް އެގޮތަށް ކީ. އަހަންނަކަށް ކިޔާ އެއްޗެއް ނޭނގެ. އަޑުއަހާ މީހާކަށް ނޭނގެ ކިޔަނީ ކީކޭ ކަމެއް ވެސް. ޔާސީން ވަލް ޤުރުއާނިލް ޙަކީމް އިންނަކަ ލަމިނަލް މުރްސަލީނަ ޢަލާ ޞިރާޠިން މުސްތަޤީމް ތަންޒީލް. ކާކު ކޯޗަކަށް މިވަނީ؟ ޑެލިވަރީ މި ރަނގަޅު ގޮތުގަ ފޯރުކޮށްދީބަލަ. އަޑާ މަޚްރަޖާ ލަފްޒަށް ބާރުލާންވީ ގޮތަށް ބާރުލާފަ މިކަހަލަ ތަސްވީރީ ބަސްމަގުތައް ގެނެސްދީބަލަ. އޭރުން ވާނެ ވާހަކަ ވާހަކަޔަކަށް އިރާދަކުރެއްވިއްޔާ. ދެން އަނެއް ސްލައިޑަށް އެއްފަދަ ކުރުން. މިކަންކަން ކުރުމަށްޓަކާ ދެން ކުރަންޖެހޭ އަނެއްކަމަކީ އެއްފަދަ ކުރުން. އަބަދުވެސް މީހަކަށް އެއްޗެއް ބުނެދޭ އިރުގަ އެއްފަދަ ކުރުން ގެންގުޅެބަލަ. އެހެން އެއްޗަކާ އަޅާ ބަލާފަ، އެވެނި އެއްޗަކާ ގުޅުވާފަ، އޭގެ މައްޗަށް ބިނާކޮށް އެއްފަދަ ކުރުމެއް ގެނެވޭތޯ ބަލާބަލަ. ދެ އެއްޗެއްގާ ހުންނަ އެއްގޮތް ކަމަކަށް އެކަތި އަނެކައްޗާ އެއްފަދަ ކުރާނީ. އޭތި މިހެންނޭ، އޭތި މިހެންނޭ. އެހެން ބުނާ އެތި ވާންޖެހޭނެ އަޑުއަހަން ތިބޭ މީހުން ދަންނަ އެއްޗަކަށް. އޭނާގެ ބޯ ހީވަނީ ކާއްޓެއްގެ ނާށިގަނޑު ހެންނޭ. ބުނާއިރު ކާއްޓެއްގެ ނާށިގަނޑަކީ ދިވެހި ކޮންމެ ދަރިއެއްގެ އަތްމަތީގަ އޮތް އެއްޗެއް. މިއަދުގެ ދަރިން ދެން ފަހަރެއްގަ ނުގެންގުޅެދާނެ ކަންނޭނގެ. ޒަމާނީ ކުދިން މޯލްތަކަށް ގޮސް ގަނެގެން އަންނާނީ ކިރު ޕެކެޓެއް ކަނޑާލާ، "އޯ، ކޮކޮނަޓް މިލްކް، ނޯ ޕްރޮބްލަމް." އެކަމް ދިވެހިންނަށް އެނގޭނެ ކާށީގަ ހުރި ހަރުކަމާ، އޭނަގެ ބޮލުގަ ހުރި ހަރުކަމާ. އެމަ އެއްފަދަ ކުރަން ވެސް ނަގާ މިސާލު ވާން ޖެހޭނެ އަޑުއަހަން ތިބި މީހުން ދަންނަ ފަރިތަ އެމީހުންނަށް އެނގޭ އެއްޗަކަށް. އެ އެއްޗާ އަޅުވާފަ މި ބުނަނީ ނުވަތަ އެ އެއްޗާ އަޅާ ބަލާފަ އަނެއް އެއްޗެއްގެ ވާހަކަ މި ގެންނަނީ. މީނަގެ ބޮލުގެ ހުރި ހަރުކަން ވިސްނާދިނުމަށްޓަކާ އަނެކަތި މި ގެންނަނީ. މީނަގެ ބޮލުގެ ހުރި ހަރުކަން ވިސްނާދިނުމަށްޓަކާ ދެން ގެންނަ އެއްޗަކީ އެމީހުންނަށް ނޭނގޭ އެއްޗެއް ކަމުގަ ވަންޏާ ކޯޗަކަށް މިވީ؟ އޭނަގެ ބޮލުގެ ހުރި ހަރުކަމަކީ މި ހިމާލިޔާ ފަރުބަދަ މަތީގަ އޮންނަ ކަޅު ހިލަކޮޅެއް ފަދަ. ބުނާއިރު ހިމާލިޔާ ފަރުބަދަ ލޮލުން ދިވެއްސަކު ނޭނގެ ހުރި ކަމެއްވެސް. އެތާ ހުރި ހިލާގެ ހަރުކަމުން ހުރީ ކިހާ ވަރަކަށް ކަމެއްވެސް ނޭނގެ. އެކަމް ދިވެހިން ދަންނަ އެއްޗެއްގެ ވާހަކަ. ދިވެހިންނަށް އެނގޭ އެކަމް ހިލަ ދެން އެނގޭނެ. އެކަމް މިބުނާހެން އެ ގުޅުވެން ޖެހޭނެޔޭ. ތިމާ ބޮޑަށް ވިސްނާދޭން ބޭނުންވާ އެއްޗެއް އިސްކަން ދިނުމަށްފަހު އެ އެއްޗެއްގާ ހުންނަ ސިފަ ހުރި ދެވަނަ އެއްޗަކަށް. މިސާލަކަށް މި ބަލާލަމާ އުޅެބެ. ދޮންދީދީ ރަންދުނިލި ނަންބަރު އައިނު ހެޔޮވަރުކޮށްލުމަށްފަހު ފޯމަށް ބައްލަވާލެއްވި ގޮތުން ހީވީ ކަތީބަކު ހުކުރު ޚުތުބާ ކިޔަން ތައްޔާރުވީހެންނޭ. ކަތީބުން ހުކުރު ޚުތުބާ ކިޔާ ގޮތް ރާއްޖޭގެ ހުރިހާ ފިރިހެނުންނަށް އެނގޭނެ. އެމީހުން އަޅާ އައިނު ހެޔޮވަރުކޮށްލާ ޚުތުބާ ކިޔަން. އަލްޙަމްދުލިއްލާހް. ފަށާ ގޮތުން ވެސް އެނގޭނެ އޭނަ ހެޔޮވަރުކޮށްލާ ހުންނަ ގޮތާ އެއްޗެއް. ދެން ފަހަރެއްގަ އަންހެންވެރިންނަށް ނޭނގިދާނެ. އެކަމް މިއަދު އަންހެންވެރިންނަށް ވެސް އެނގޭނެ. ސަބަބަކީ ޓީވީން އެބަ ފެނޭ. އެމަ އެ ރަންދުނިގަނޑެއް ލީ އައިނު ހެޔޮވަރުކޮށްލާ ގޮތާ، ޚުތުބާ ހިފާގެން ހުއްޓި ހުންނަ ގޮތާ، މި ބުނެދެނީ ކޯއްޗެއް؟ މި ބުނެދޭން މިއުޅެނީ އެއްކަލަ ދޮންދީދީ އެ ކަންކުރި ގޮތް. ވިސްނާދިނީ ދޮންދީދީ އެ ފޯމު ބަލާލި ގޮތް. ސަމާލުކަން ދިން މިންވަރު. އެމަ މިކަހަލަ އެއްޗެހި ގެނައިމަ، މިސާލަކަށް އަހަރުމެން ވާހަކަ ދައްކަނީ ޔޯ ދިވެހި ތާރީޚާ ބެހޭ ގޮތުން، ތާރީޚީ އާސާރީ ތަންތަނާ ބެހޭ ގޮތުން. މިސާލަކަށް، ހުކުރު މިސްކިތުގެ ތަނބުތަކުގަ ކަނޑާ ނަގާފަ ހުރި ހިރިގާތައް ފެނުނީމާ، އަޅުގަނޑުގެ ހަނދާނަށް އައީ މަދުރާއީގެ މަންދިރެއްގެ މަތިން. މަދުރާ މަންދިރު މަތިން. ކާކަށް މަދުރާ މަންދިރު އެނގޭނެ؟ މަދުރާ މަންދިރެއް ނޭނގޭނެ ގިނަ މީހުންނަކަށް. އެމަ އެ ކަނޑާ ނެގި ނެގުން އަޅުގަނޑުމެން ބުނެދޭން ޖެހޭނީ އެއްފަދަ ކުރާ އެއްޗަކީ އަޑުއަހަން ތިބޭ މީހުންނަށް ފަރިތަ އެއްޗެއްގެ ގޮތުގަ. އެހެން ނޫނީ އެ ދިމައެއް ނުވާނެ. ދެން އޮތް ސްލައިޑަށް ދަމާ ހިނގާބެ. ތަޖްސީދު. ތަޖްސީދަކީ އިންސާނީ ޝަޚްޞިއްޔަތު އެހެން މަޚްލޫގެއް ނުވަތަ އެއްޗެއްގެ ކިބައިން ފާޅުކުރުވުން. މިސާލަކަށް މީ ދިރޭ އެއްޗެއް ނޫން، މިއަކު ފުރާނައެއް ނެތް. އެކަމު މިއަށް އަހަރުމެން ސިކުނޑިއަކާ، ދެފަޔާ، ދެއަތާ ހިނގޭނެ ގޮތާ މި ހަދަނީ. އެއަށް އިނގިރޭސިން މި ކިޔަނީ ޕާސަނިފިކޭޝަންސް. އެގޮތަށް ގެނެސް އެ ބުނެދޭ އެއްޗެހި އެ ބުނެދެނީ ވެސް ތަސްވީރު ކުރުމަށްޓަކާ، ސިފަކޮށްދިނުމަށްޓަކާ. މިސާލަކަށް އިންސާނެއްގެ ކިބާގަ ހުންނަ ބަސްމޮށުންތެރިކަމާ، ހިނިތުންވުމާ، ރުޅިއައުމާ، މިފަދަ ސިފަތައް މިއަށް މިދެނީ. ހާދަ ރުޅިއައިސް އޮތް ރިމޯޓެކޭ ތިޔައީ. މިޔަގެ ދިރުން މިދެނީ. އެއީ މީގެ ވަރުގަދަ ކަމެއް. ދެން މިސާލަކަށް އިބްރާހިމް ހުސެން މަނިކު ލިޔުއްވާފަ މި ވާހަކަ، އިރުއުތުރުން ޖެހޭ ނަލަ ރޯޅީގަ އަތިރިމަތީގެ 1000 ރުއް މަރުހަބާގެ ނެށުމެއް ނަށަމުން ދޭ. އިރު އުތުރުން ޖެހޭ ނަލަ ރޯޅީގަ އަތިރިމަތީގަ ހުރި 1000 ރުއް މަރުހަބާގެ ނެށުމެއް ނަށަމުން ދޭ. ރުކެއް ނުނަށާނެ. ނެށުމަކީ ކޮންބައެއްގެ ސިފައެއް؟ އިންސާނުންގެ ސިފައެއް. ހަރަކާތް ކުރަނީ. ދިރުމެއް ނެތް އެއްޗެއް. ފުރާނަ ނެތް އެއްޗެއް. ދެން އަނެއްކާ ނުބުނާތި ބަޔޮލޮޖީއާ މި ސައިންސް ކިޔަވާ ކުދިން މި ރުއް ހިމެނެނީ އަނެއް ލިވިން ތިންގްސްގެ ތެރޭގައި. އެ ބަހުސް ކުރާނީ އެހެން ދުވަހަކު. މިއަދު އަހަރުމެން ބަލަމާ އުޅޭ މި ރުކުގެ ފަން ހެލޭ ގޮތް އިންސާނާގެ ނެށުމަށް އެއްފަދަ ކޮށްފަ، އެ ސިފަ ކޮށްފަ، އެޔަށް ދިރުން ދީފަ މި ގެނެސްދެނީ. އެމަ އެއީ ތަޖްސީދަކީ. ދެން އަޅުންމެން ބަލާލަމާ ހިނގާބަލަ. ތަޖްސީދުގެ އެހެން މިސާލަކަށް. މިސާލަކަށް، ޅެންވެރިޔަކު ދައްކާ ވާހަކަ، މިނިވަން އަދި އީޖާދީ ވިސްނުމެއްގެ ފަންނާނެއް. އެހެންކަމުން އޭނާއަށް އޭނާގެ ވަށާގެންވާ ވުޖޫދުން ފެންނާނީ ނޭވާލާ. އާންމުކޮށް ޅެންވެރިން ވަރަށް ގިނައިން ހުންނާނެ ކާއިނާތުގެ މި ތަކެއްޗަށް ދިރުން އަރުވާ، ދިރުން ދީފަ. މިއަށް ވިސްނާލަބަލަ. މިސާލަކަށް، ޑޮކްޓަރ އައްލާމާ އިޤްބާލްގެ ޅެމެއްގެ ތަރުޖަމާ ނުވަތަ އެ ޚިޔާލުން ޚިޔާލު ނަންގަވާގެން ޝިހާބް ހައްދަވާފަ މިއޮތް ޅެން ބައިތު. އިރު އޭގެ ޝުޢާއަށް އިވުނޭ ބުނިއަޑު ސިއްރުން. މި ބައިތެއްގެ ތަންކޮޅެއް މި. އުއްމީދުގެ އަލިކަން އެގެނާ ކުޑަކުޑަ ސިއްރުން، ދިރުވާށޭ ހަވީރާ ހެނދުނާ ރީތި ޚިޔާލުން. އިރު އޭގެ ޝުޢާއަށް އިވުނޭ ބުނިއަޑު ސިއްރުން. ދެން އަންނަނީ ކީކޭތަ؟ މި އުއްމީދު ރީތި، ދިރުވާށޭ ހަވީރާ ހެނދުނާ ރީތި ޚިޔާލު. މިހާރު އެ މުޅި ޅެމަށް ދާނެކަށް އެންނެ. ކުއްލިއަކަށް މި ވަގުތު ހަނދާނަކަށް ވެސް ނާ. އިރު އިންސާނެއް ނޫން މި. އިރު އޭގެ ޝުޢާއު ގާތުގަ މި ބުނަނީ، އިރު އޭގެ ޝުޢާއަށް އިވުނޭ ބުނިއަޑު ސިއްރު. އިރު މި ބުނަނީ، އިރުން އުފެދިފަ ހުރި ދޯދިތައް ކައިރީގަ ސިއްރު ސިއްރު. ކާކަށް އަޑު އިވިގެން އުޅެނީ؟ އިބްރާހިމް ޝިހާބަށް. ވަރަށް ކަންފަތް ތޫނު. ހެޔޮމަތީގަ ހުރި އިރު ސިއްރު ސިއްރުން އޭގެ ދޯދީގެ ކައިރީގަ ބުނި ވާހަކަ. މިހިރީ ތަޖްސީދުގެ މިސާލު. ވާހަކަ ދެއްކުމުގެ ޤާބިލްކަން އެ އިރަށް ދީފަ. ކުރީގެ އެއްކަލަ ހޯލިކޮޅު އެ ވާހަކަ ދައްކާފަ. މީ ޅެމުގެ ރީތި މިސާލުތައް، މީ އަދަބީ އުންސުރުތައް. ދެން މަޖާޒް. ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ނަގާނެ. މަޖާޒަކީ އެއްޗެއްގެ ހަގީގީ މާނަ އެހެން ފަރާތަކަށް އާ މާނައެއްގަ ބޭނުންކުރުން. މާނައަކީ ލަފުޒުގެ އަސްލީ މާނަ އޮތްގޮތަށް އޮއްވާ، އެ އަސްލީ މާނަ ނޫން އެހެން މާނައެއް އޭނަ ބޭނުން ކުރުން. މިސާލަކަށް ބުނާކަމުގަ ވަނީ ނަމަ، މި ޖުމްލާގަ އޭނާ ހުރީ، އޭނާ ގަނޑުވެފާ ހިނދުކޮޅަކު ހުއްޓޭ. އަސްލު ގަނޑުވުމަކީ ފެނަށް ލިބޭ ސިފައެއް ދޯ، ފިނިވެގެން އެ ގަނޑު މި ވަނީ. އެކަމް އިންސާނާ ވެސް ގަނޑުކޮށްފާނެ. އެކަމް މިތަނުގަ މި ދައްކަނީ އެއްކަލަ ފިނިވެގެން ގަނޑުކުރާ ވާހަކައެއް ނޫން. މި އިބާރާތުގަ ބޭނުންކޮށްފާވާ ގަނޑުވެފާ މީ މަޖާޒީ މާނައެއްގަ ބޭނުންކޮށްފާވާ ލަފްޒެއް. ގަނޑުވުމަކީ ދިޔާ އެއްޗެއްގަ ހުންނަ ދިޔާކަން ކެނޑިގެން ދިޔުން، ހަރަކާތް ހުއްޓުން. މިތަނުގަ ލިޔުންތެރިޔާ ގަނޑުވުން މާނަކޮށްފަ އެވަނީ މަޖާޒީ ގޮތެއްގަ އޭނަގެ ހަރަކާތް ހުއްޓުމަށް. އެމަ މީހެއްގެ ވާހަކަ ދެއްކުމުގަ މިކަހަލަ ލަފުޒްތައް ބޭނުން ކުރާ ކަމުގަ ވަންޏާ ވަރަށް ރީތިވާނެ. މަޖާޒީ މާނާގެ އޭނަ ލަފުޒްތައް ބޭނުންކޮށް ވާހަކަ ދެއްކުން. ދިވެހި އަދަބިއްޔާތުގެ ތެރޭގަ މި އެބަ ބައިވަރު ހޯދާ ބަލާލާފިޔަ ތިޔަކުދިންނަށް ފެންނާނެ އެތައް ބައިވަރު މަޖާޒްތަކެއް، އެތައް ބައިވަރު ތަޖްސީދްތަކެއް. ޅެންތަކުން ފެންނާނެ، ވާހަކަތަކުން ފެންނާނެ، ތަޤްރީރުތަކުން ފެންނާނެ، މީސްމީހުން ލިޔެފަ ހުރި ބައެއް ފޮތްތަކުން ފެންނަން އެބަހުރި. ދެން މުބާލަޣާ. މުބާލަޣާޔަކީ ކަމެއް އޮންނަ މިންވަރަށްވުރެ ބޮޑު ކަމެއް ބޮޑުކޮށްގެން ކަންކަން ބަޔާންކުރުން. އަޅުންމެން ވަރަށް ގިނައިން ކުރާ ކަމެއް މި. އަޅުންމެން ވާހަކަ ދައްކާއިރު ޕޯޑިއަމުގަ ހުންނަ އިރުވެސް އަޅުންމެން ވަރަށް ގިނައިން ބައެއް ފަހަރަށް ބޭނުންކޮށްފަ ހުންނާނެ މުބާލަޣާ. ކަމެއް އޮންނަ މިންވަރަށްވުރެ ބޮޑުކޮށްފަ ބުނާނެ. ދަންނަވަންތޯ ވާހަކައެއް؟ ދިވެހިންނަށް މިކަންކަން ކުރިމަތި ވެއްޖެ ނަމަ، ހަތަރު އުދަރެސް ފެނުޖެހުނީ. ދުނިޔެ ބޯމައްޗަށް ވެއްޓުމެކޭ އެއްފަދަ ވާނެ. ދުނިޔެ ބޯމައްޗަށް ވެއްޓޭނެތަ؟ ނޫން. އެ އޮތްވަރަށްވުރެ ބޮޑުކުރަނީ. އޭނާ އެތަނުން ދުވެފާ ދިޔައީ މި އަލިކޮޅެއް ދާހާ ބާރުމިނުގެ. އަލިކޮޅެއް ދާހާ ބާރުމިނަކު އިންސާނަކަށް ނުވެސް ދުވެވޭނެ ދޯ؟ އެއީ މުބާލަޣާ. ކަން ބޮޑުކުރަނީ. ހަޤީޤަތަށްވުރެ ބޮޑުކޮށް އޭތި ބުނަނީ. މިސާލަކަށް، މިހާރު 1000 ފަހަރު މި ވާހަކަ ބުނެވިއްޖެ. ދަރިއެއްގެ ގާތުގަ އެއްފަހަރު، ދެފަހަރު، ތިންފަހަރު. ޓީޗަރުންނާ ސުވާލު ކުރޭނުން ދަރިވަރުން ބައެއް ފަހަރު. ސޯ މީނަ އެއްޗަކީ ކޮބާ؟ ހަމަ ބުނާއިރަށް ޓީޗަރު އޭތި ކިޔާދެން ކިޔާދެން އަނެއްކާވެސް ހަމަ އެ ސުވާލު، އަނެއްކާވެސް އެ ސުވާލު. ބުނީމަ ޓީޗަރު ކާރިއަށް ކުޑަކޮށް ރުޅި އައިއްސަ ބައެއް ފަހަރަށް ބުނޭނު. މިހާރު ކިތައް ފަހަރު ބުނެވިއްޖެ؟ ހަމަ ބުނާއިރަށް އަނެއްކާވެސް ހަމަ އެ ސުވާލު ކޮށް. މިހާރު 1000 ފަހަރު ބުނެފީމު. އެކަމް ޔަގީނޭ ޓީޗަރު 1000 ފަހަރު ނުބުނާނެކަން. އެމަ އެކަ މިނަށްވުރެ ބޮޑުކުރަނީ ކަންކަން. އެއީ އަދަބިއްޔާތުގެ ރީތި ސިފައެއް އަދަބީ އުންސުރުތަކުގެ ތެރޭގަ. ދެން މި މިސާލު. މިސާލަކީ އެއްޗެއް އެއްޗަކާ އެއްފަދަ ކުރުން. މިގޮތަށް އެއްފަދަ ކުރަނީ ކަހަލަ ފަދަ ހެން. މިދެން ވަރަށް ގިނަ ޓީޗަރުންނަށް އެނގޭނެ. ދަރިވަރުންނަށް ދަސްކޮށްދީ މިކަހަލަ މިސާލުތައް ބޭނުންކުރަން. މިކަހަލަ ފަދަތައް، މިކަހަލަ ހެންތައް، މިކަހަލަ މި ކަހަލަތައް ބޭނުންކުރަން އެކުދިންނަށް. މި ބައިވަރު ދިވެހި ބަސްފޮތުން ފެންނަން ހުންނާނެ. އެކުދިންގެ ބަސްމަގުގެ ތެރެއަށް މިއެއްޗިހި ލާދީ. އާދޭސްކޮށްފަ މި ބުނަނީ. އޭރުން އެކުދިންގެ ވާހަކަތައް ރީތިވާނެ. ދެން ބަލާލަމާ ހިނގާ ޖިނާސް ކިޔާ އެއްޗެއް. މި ދަރިންނަށް ކިޔަން ހާދަ ރީތި ނަންތަކެކޭ. ދޯ؟ ޝާކިރު، އަބަދު ޝާކިރަށް ދޯ މި ގޮވެނީ. ދަންނަ އެހެން ޓީޗަރަކު އިންކަމެއް ނޭނގެ މިއަކުން ފެންނަނީ އެއްނު ފާޑެއްގެ ޓީވީއަކާ ކެމެރާއަކާ މި ހުންނަނީ. ޖިނާސް. ޖިނާސްގެ ލަފްޒީ މާނަޔަކީ އެއްގޮތް ދޭއްޗެއް. އެއްގޮތް ދޭއްޗެއް. މިސާލަކަށް މި ދޭތި އެއްގޮތެއް ނޫންތާ؟ އެއްގޮތް ދޭއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. އަދަބިއްޔާތުގަ ޖިނާސް ކިޔަނީ ވަކި ގޮތަކުން އެއްގޮތްވާ އަޑުތަކަކަށާ ލަފުޒުތަކަކަށް. އަޑު އެއްގޮތްވުން، ލަފުޒު އެއްގޮތްވުން. އެއްބުނުމެއްގަ އެއް ލަފުޒެއް ތަފާތު ދެ މާނައެއްގަ ބޭނުން ކުރުން. އެމަ އަޑު އެއްގޮތްވުން އެއީވެސް ޖިނާސްއެއް. އެއް ލަފުޒެއް އެކައްޗެއްގެ ތެރޭގަ ދެ މާނައެއްގަ ބޭނުން ކުރުން. މިސާލަކަށް، ސަލާމަތްގޮތް ނުވިސްނާ މީހަކަށް ދުނިޔެ އުޅުން ދައްޗޭ. ރަނގަޅު ގޮތަކީ، ރައްކާތެރި ގޮތަކީ ކޮބާކަން ނުވިސްނާ މީހާޔަށް ދުނިޔޭގަ އުޅެން ވަރަށް ދަތިވާނެޔޭ. އޭނަ ވަރަށް އުނދަގޫ ކަމެކޭ. ދައްޗޭ މިތަނުގެ މާނަޔަކީ ދަތިވާނެ، އުނދަގޫވާނެ. އެކަމަކު ދެން އޮތް އަޖުޒް ބަލާލަބަ. ބަލާއިރު މީހުނީ އެކި ގޮތްގޮތުން މީހުން ހިފާ ދައްޗޭ. އެމަ އެއް ލަފްޒެއް ތަފާތު ދެ މާނައެއްގަ ބޭނުން ކުރެވޭ ހާލަތްތަކުގަ އެޔަށް މި ކިޔަނީ ޖިނާސްއޭ. ހާއްސަކޮށް ޅެންބައިތުތަކުގަ. ފުރަތަމަ ބުނި ދައްޗޭއާ ތިރީގަ ބުނި ދައްޗޭއާ ވަރަށް ތަފާތު. ދެ މާނައެއް އެއީ. އެޔަށްވެސް ޖިނާސް އެބަ ކިޔާ. ދެން ބަލާލަމާ ހިނގާ ޖިނާސްގެ އެއްކަލަ އަޑު އެއްގޮތްވާ މިސާލަކަށް. ބޮޑުގަނޑެއްގާ ބޮޑު ވިޔަސް، ބޮޑުގަނޑުވަރެއްގާ ބޮޑު ވިޔަސް، ބޮޑުވަމުން އާއިރު ބޮޑާ ނަމަ ބިޑިއަޅަން ޖެހިދާނެޔޭ. މިތަނުގަ މިއަންނަ ބަ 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 ތަކުރާރުވެގެން މިއަންނަ ބަޔަކީ ކިޔާކަށް އުނދަގުލެއް ނޫނޭ. ހަމަ ފަސޭހައެއް. އެކަމް ރީތި ރިދަމެއް އެބަ އުފަން ކުރުވާ، މިއުޒިކެއް އެބަ އުފަން ކުރުވާ، ތާލެއް މީގެ ތެރެއިން އެބަ އާދޭ އުފެދިގެން. އެމަ މިކަހަލަ އިބާރާތެއް ވާހަކައެއްގެ ތެރޭގަ ގެންނައިރު، ނުވަތަ މި ޅެންބައިތު ވާހަކައެއްގެ ތެރޭގަ ގެންނައިރު، އޭނަގެ މައުޟޫއަކަށް ގެންނައިރު، ވަރަށް ރީތިކޮށް ގުޅުވާލާގެން ގެނެސް މީތި ގެނެސް އަޑުއަހާ މީހާގެ ހަމަ އެކަ އުނގަށްލާދެވިދާނެ މި ވާހަކަކޮޅު. ބޮޑު ގޮނޑެއްގާ ބޮޑު ވިޔަސް، ބޮޑު ގަނޑުވަރެއްގާ ބޮޑު ވިޔަސް، ބޮޑުވަމުން އާއިރު ބޮޑާ ނަމަ، ކިތަންމެ މޮޅު މީހަކު ކަމުގަ ވިޔަސް، އިންސާފާ ހަމަހަމަކަމުން އެއްކިބާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ ބޮޑުވެގެން ގޮސް ކިތަންމެ ބޮޑު މީހެއް ކަމުގަ ވީ ނަމަވެސް، އެމީހަކު ހައްޔަރު ކުރަން ޖެހިދާނެ. ދެން މި ވާހަކަ އިންސާފާ ހަމަހަމަކަމުގެ ވާހަކަ ދައްކާ މައުޟޫއަކާ ގުޅުވާފަ މިކަހަލަ ބައިތެއް ގެނެވިދާނެ، ވަރަށް ރީތިވާނެ. އެކަމް މިކަހަލަ ބައިތެއް ގެންނައިރު މި ބައިތުގެ ތަފްސީލެއް ކޮންމެސް އެއްދިމަޔަކުން އަންނަން ޖެހޭނެ. ބައިތުގެ ކުރިން ނޫނީ ބައިތުގެ ފަހުން. މޮޅު ބައެއް ވާހަކަ ދެއްކުންތެރިން ވަރަށް ގިނަ ފަހަރަށް ބައިތުގެ ކުރިން ތަފްސީލު ކިޔާދީފަ، ތައް ކިޔާފަ، ބައިތު އެންމެ ފަހުން ގެނެސް ޖަހާނެ. މިއަދުގެ މެންދުރު ފަހުގެ ދަންފަޅިއެއްގަ އެއް ދާރިސަކު ވާހަކަ ދައްކަމުން މި ކޮންފަދަ ނަސީބެއްތޯ އެ މި ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަންހާރަވެތި ދިވެހިންގެ މި ގިންތީ ތެރޭ ހިމެނުއްވުމީ. މިސާލަކަށް މި ބައިތު ގެންނަ އިރުގަ، ބައިތެއް ގެންނަން ވެގެން ހަމަ ގެނައީ ނޫން. އޭނަގެ ވާހަކަކޮޅު، އަޅުންމެންގެ ރާއްޖޭގެ ރީތިކަމުގެ ވާހަކަ، އަޅުންމެންނަށް ލިބިފައި އޮތް ނަސީބުގެ ވާހަކަ، އަޅުންމެންނަކީ މުސްލިމު، އަޅުންމެންނަކީ އެއް ފޮތަކަށް އެއް ކަލާނގެއަކަށް ތަބާވެގެން ތިބި ބައެއް. އަޅުންމެން އެންމެން އެކަތިގަނޑަކަށްވެ މިކުރާ މަސައްކަތުން އަޅުންމެންނަށް އުފާވެރިކަން ލިބޭ. މި ރީތި ރާއްޖޭގެ މީހަކަށް ވުމަކީ އަޅުންމެންނަށް ލިބިފަވާ ވަރަށް ބޮޑު ފަޚުރެއް، ވަރަށް ބޮޑު ނަސީބެއް. އެހެން ވެގެން ޅެންވެރިޔާ ވިދާޅުވަނީ، ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަންހާރަވެތި ދިވެހިންގެ މި ގިންތީ ތެރޭ ހިމެނުއްވުން. އެ ވާހަކަ ބުނެފަ ދެން ބައިތު ގެނެސް ނިންމާލީމަ ވަރަށް ރީތިވާނެ. އެހެންމަ މިކަހަލަ ޖިނާސްތައް ހިމެނޭ ބައިތުތައް މި އަދަބީ އުންސުރުތަކުގެ ތެރޭގަ ހުރި އެއްޗެއް. އިސްތިޢާރާ. އިސްތިޢާރާ މީ ވަރަށް ފަސޭހަ އެއްޗެއް، މީ އެހާ އުނދަގޫ އެއްޗެއް ނޫން. މީގެ ހަމަ ސީދާ މިސާލަށް ދާނީ. އަހަރެންނަށް ކިޔަވައިދިން މުޙައްމަދަކީ ކަނޑެކޭ. މިތަނުން މުޙައްމަދު ކަނޑާލަބަލަ. އަހަންނަށް ކިޔަވައިދިނީ ކަނޑެކޭ. މިތަނުގަ މުޙައްމަދުގެ ބަދަލުގަ ކަނޑަކަށް ބަދަލުކޮށްލަނީ. މީ އިނގިރޭސިން ތިޔަކުދިންނަށް މި ކިޔާ ސިމިލީސްގެ ވާހަކަ މިތަނުގަ މި އަންނަނީ. އެއީ މައުލޫމާތުގެ ކަނޑެކޭ. އެއްކަލަ މުޙައްމަދު ނުވަތަ އާދަނު ނުވަތަ އަޙްމަދު ނުވަތަ ކިޔަވައިދިން މީހާގެ ޢިލްމީ ޚަޒާނާގެ ޢިލްމުގެ މޮޅުކަމުގެ ވާހަކަ، ގިނަކަމުގެ ވާހަކަ، ފުންކަމުގެ ވާހަކަ ބުނުމަށްޓަކާ އޭނަގެ ނަން ނުބުނެ އޭނަ ބަދަލު ކުރަނީ ކަނޑަކަށް. ފުޓުބޯޅައިގެ ދަނޑުގަ އެއީ ސިންގާއެކޭ. މާނައަކީ އޭނަގެ ބާރޭ ހުރީ. ކުރިން ދަގަނޑޭގެ ވާހަކަ ދައްކަމުން ދައްކަމުން އައިސް، މިހާރު ދެން ދަގަނޑޭ ނޫން ކަންނޭ، މިހާރު މެސީ ކަންނޭނގެ ކިޔާނީ. މެސީ ނިދަނީވެސް ތައްޓާ އެއްކޮށް ވެގެން ކަމަށް ވަނީ. ރޮނާލްޑޯ ދެން ވަރަށް އެހެން ކަހަލަ ގޮތަކަށްތާ އެ ދިޔައީ. ދެން ފުޓްބޯޅަ ކުޅުންތެރިންގެ ވާހަކަ ދެއްކީމަ އަންހެން ކުދިން ނިދާފާނެ. އަންހެން ކުދިންނަށް ކަމުދާ ކަހަލަ ވާހަކަ ދައްކާ ފިރިހެން ކުދިން ނިދާފާނެ. އެހެން އެއްވެސް ވާހަކައެއް ނުދައްކާނެ. އެހެންވީމަ، މި އިސްތިޢާރާއަކީ އިނގިރޭސިން މި ކިޔާ ސިމިލީސް. ދެން މިރިއަށް ކަނޑައެޅިފައިވާ ހިސާބަށް ދަންނަވާ ނިމުނީ. އެހެންވީމަ، ކޯޗެއް މި ދަސްކުރީ؟ މި ދަސްކުރި އެއްޗަކީ، ވާހަކަ ދެއްކުންތެރިކަމުގަ ފަސާހަތާ ބަލާޣަތުގެ ތެރެއިން، ފަސާހަތާ ބަލާޣަތަކީ ކޮބައިކަމާ އެ ބޭނުންކުރާނެ ގޮތްތަކާ، އެއަށްފަހު ދިވެހި އަދަބިއްޔާތުގެ ތެރޭގަ، ޅެމުގެ ތެރޭގަ، ތަމްސީލާ ޑްރާމާތަކުގެ ތެރޭގަ، ވާހަކަތަކުގެ ތެރޭގަ، ތަޤްރީރުތަކުގެ ތެރޭގަ ހުރި އަދަބީ އުންސުރުތައް ހުރީ ކޮންގޮތަކަށް ކިހިނެއްތޯ؟ އަޅުން އުއްމީދު ކުރަން، މުދައްރިސުންނަށް ކޮންމެސް ވަރެއްގެ ބޭނުމެއް މީން ހިފޭނެ ކަމަށް، އަދި ދަރިވަރުންނަށް ވެސް މީގެ ބޭނުން ހިފައިގެން ތިޔަ ކުދިންގެ ވާހަކަ ދެއްކުމުގެ ހުނަރު ތަރައްޤީ ކުރާނެ ކަމަށް. އަޅުގަނޑަށް ލިބިފައި ވަގުތު ވެސް މިހާރު ހަމަވީ.